หลายคนฮู้ข่าวฮีบส่งกำลังใจไปให้พี่สะใภ้ของตุ่นเอ ออกมาโพสต์เคลื่อนไหวสูญเสียหลานสาวสุดที่ฮัก ออกมาบอกว่าอิหยังก็คือมาเกิดกับครอบครัวข้อยแท้ คือบ่ไปเกิดกับครอบครัวคนอื่นแด่ แม่นอิหยังกันแท้ทุกคน สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกจักคลิปหนึ่ง หลังจากที่ห่างหายกันไปหลายชั่วโมงเติบเนาะ คลิปนี้ก็มีข้อมูลข่าวสารเกี่ยวข้องกับเมียหนึ่งในสองคนผู้ที่ติดอยู่ในถ้ำนั่น ท่านผู้ชมเอ่ย นับตั้งแต่มื้อที่เป็นกระแสดรามงดราม่า เพิ่นก็ได้มิดเงียบไป บ่ค่อยออกมาโพสต์เคลื่อนไหวอยู่ในสื่อสังคมออนไลน์แล้ว แต่ว่ามาล่าสุดนี่ท่านผู้ชม เมื่อ 21 ชั่วโมงที่ผ่านมา เพิ่นก็ได้ออกมาโพสต์แสดงความเสียใจเนาะ หาก็เสียใจเรื่องผัวที่จากไปที่ติดถ้ำบ่สามารถออกมาได้ ยังบ่ทันซา ยังบ่ทันจางหาย แต่ว่ามามีคนในครอบครัวจากไปอีกคนหนึ่งแล้วท่านผู้ชมเอ่ย ซึ่งเป็นหลานของเพิ่นเนาะ ข้อยบ่สามารถเอารูปขึ้นให้เบิ่งได้ทุกคน หลายคนคันถ้าหากว่าติดตามแล้วก็คงจะได้เห็นแล้วล่ะ ซึ่งเป็นรูปของคนคนหนึ่งเนาะ เป็นหลานสาวของเพิ่น ซึ่งป่วยมาดน ป่วยมานานแล้วแหละ น่าจะเป็นพยาธิบางสิ่งบางอย่างเนาะ กินข้าวเข้าไปยามใดก็บ่มีตุ้ย มีแต่ผอมอย่างเดียว ท่านผู้ชม เฮ็ดให้จ่อยผอมเหลือแต่หนังหุ้มกระดูก ซึ่งทรมานแบบนี้มาหลายฟ้าหลายปีแล้ว ในที่สุดมามื้อวานนี่เองเนาะ ก็ได้จากไปด้วยความสงบ แล้วเอื้อยไพร่ของตุ่นเอก็ได้ออกมาโพสต์เคลื่อนไหวแบบนี้ทุกคนเอ้ย ออกมาโพสต์เคลื่อนไหวว่า เจ้าสิบ่เจ็บบ่ป่วยอีกแล้วเด้อหลานสาว เป็นหยังคือเกิดแต่กับครอบครัวข้อยแท้ เสียใจเด้ ว่าซั่นเด้ ลาว ว่าซั่นเด้ เมือหาบ่ได้ โอ้ คือสิแม่นหลานสาวอยู่คนละบ้านอยู่คนละเมือง คือสิแม่นอยู่ทางหัวพันพุ้นบ่ เพราะว่าบ้านเกิดเมืองนอนของเอื้อยไพร่ของตุ่นเอนี่น่าจะอยู่ทางแขวงหัวพัน ท่านผู้ชมเอ้ย หลานเพิ่นก็เจ็บไข้ได้ป่วย เบิ่งเฮือนเบิ่งซานก็ป่วยติดเตียงมาหลายฟ้าหลายปีแล้วแหละ จ่อยเลยทุกคนเอ้ย แขนขานี่เหลือแต่กระดูก เบิ่งกระดูกข้างนี่ ปานว่ากระดูกอันน่ะ โครงกระดูกของปลาพุ้นน่ะ มันติดกระดูกหมดแล้ว หนัง ซี้นบ่มีจักหน่อยเลย หลายคนก็มาคอมเมนต์ให้กำลังใจ บอกว่าอันนี้คือป้างกินเลือด แนวนี้แหละแนวนั้นแหละ หลายคนหลายแนวคิดท่านผู้ชมเอ้ย วิกฤตนี้ยังบ่หนีพ้นจากครอบครัวของตุ่นเอ เอื้อยไพร่ก็ โอ้ อมทุกข์ เจ็บใจเรื่องผัว เสียใจเรื่องผัว ผ่านไปได้แต่เดือนเดียว สิก้าวเข้าของ 2 เดือน ดันมาเสียญาติพี่น้องไปอีกคนหนึ่งท่านผู้ชมเอ้ย เป็นเรื่องที่มันยากที่จะรับได้ ยากที่จะรับได้ทุกคนเอ้ย บ่ซั้นลาวสิออกมาโพสต์บ่ อีหยังก็เกิดขึ้นกับครอบครัวเพิ่น ความตุยนี่เกิดขึ้นแต่กับครอบครัวเพิ่น ครอบครัวผู้อื่นมีเป็นร้อยเป็นพันก็บ่เกิด อันนี้แหละเขาเอิ้นว่าบุญวาสนาของไผของมัน ถึงเวลาแล้วมันก็ต้องจากกันไป บ่ว่าจะครอบครัวใด เดี๋ยวฮอดเวลามันมาเนี่ย ช่วงนี้อาจจะเป็นเรื่องราวถาโถมเข้ามาในครอบครัวเจ้าก็เป็นไปได้ แต่ว่าในอนาคตนี่ ครอบครัวเจ้าเจอแบบนี้แล้ว อนาคตนี่มันก็สิดีขึ้น ดีขึ้น ดีขึ้น สิ่งที่บ่ดีกายไปแล้ว สิ่งที่ดีกลับคืนมา อนาคตนี่ ครอบครัวของผู้อื่นอาจจะเป็นแบบนี้ก็ได้ มันเป็นวาระของไผของมัน เมื่อถึงวาระแล้วบ่มีสิ่งใดมาห้าม บ่มีสิ่งใดที่จะมาขวางกั้นได้ ซึ่งว่าน้องพร เอื้อยไพร่ของตุ่นเอนี่ก็เป็นผู้หนึ่งที่สูญเสียสามีไปเนาะ ด้วยความทุกข์ความยากที่เข้าไปหาอยู่หากินอยู่ในถ้ำ สิไปเอาเจียก็ดี สิไปเอาคำก็ว่าไปเนาะ และในวัยแต่อายุประมาณ 20 ปลายกว่าปี 20 ปลายกว่าปี ต้องได้รับผิดชอบดูแลลูกทั้งสองคน ยังโชคดีที่มีสื่อสังคมออนไลน์เขาเจ้าอีดูสงสารมาสร้างเฮือนสร้างซานให้ เดี๋ยวนี้เฮือนซานบ้านซองก็แล้วแล้ว รอวันเวลาที่ดีเพิ่นจะขึ้นเฮือนใหม่ บ่ฮู้ว่าตุ่นเอจะข้ามมาขึ้นเฮือนใหม่นำพี่สะใภ้หรือบ่ หรือว่าจั่งใด อันนี้ยังบ่แน่ใจท่านผู้ชมเนาะ หลังจากที่เห็นลาวออกมาโพสต์เคลื่อนไหวแล้วนี่ หลายคนก็เข้ามาคอมเมนต์ให้กำลังอกให้กำลังใจอยู่ได๋ เนาะ ป้างกินเลือดว่าซั่น เพิ่นบอกว่าอันนี้ลาวเป็นพยาธิป้างกินเลือด ภาษาไทยเฮาสิเอิ้นว่าจั่งใด ม้ามกินเลือด แม้มกินเลือดบ่ มันมีอันคล้ายๆ คือตับหั่นน่ะ ยาวๆ อยู่ในร่างกายของคนเฮา แล้วมันก็สิกิน ดูดกินเลือดว่าซั่นเด้ เนาะ อันนี้ก็อิงก็มาแสดงความเสียใจนำเด้อ หนึ่งในผู้ที่ติดถ้ำรอดชีวิตออกมาเนาะ แสดงความเสียใจนำเด้อว่าซั่น โอ้ย ว่าซั่นเด้ อีตนลาวเด้ เป็นพยาธิหยังน้อ ว่าซั่นเด้ อันนี้คอมเมนต์นี่ก็เป็นพี่น้องทางฝั่งไทยเด้อ ขอแสดงความเสียใจด้วยเด้อ แม่อเล็ก FC ไทยเด้อ ว่าซั่น เห็นบ่ ตาอีตนแท้ เสียใจนำเด้อ ว่าซั่นเด้ คอมเมนต์นี่มาคอมเมนต์ว่า น้องเสียใจนำ สู้ๆ เด้อเอื้อย ว่าซั่น อันนี้ก็เป็นพี่น้องชาวไทยอีกแล้ว เสียใจด้วยนะคะ น้องไปเป็นนางฟ้าบนสวรรค์แล้ว ว่าซั่นเด้เนาะ คอมเมนต์นี่ก็บอกว่า บ่เจ็บบ่ปวดละเด้อ เกิดชาติหน้าขอให้โลกใบใหม่ใจดีกับเจ้าเด้อ ว่าซั่นเนาะ คอมเมนต์นี่ก็เป็นพี่น้องชาวไทย ขอแสดงความเสียใจด้วยเด้อ ว่าซั่น แม่ฮาเล็กก็มาตอบเป็นภาษาไทยได้ ขอบใจเด้อ ว่าซั่นตั๊ว อันนี้ก็เป็นพี่น้องชาวไทยอีกแล้ว อีตนเด้ ว่าซั่น เสียใจนำเด้อ ล่า แม่นหยังนี่ ล่าเอ้ย ว่าซั่น สู่สุคติเด้อ ว่าซั่นเนี่ย โอ้ ป้า พี่น้องชาวลาวชาวไทยร่วมแรงร่วมใจกันมาแสดงความเสียใจ ส่งกำลังใจไปให้พี่สะใภ้บุญเอ ป้าโถ เสียใจนำเด้อ ว่าซั่น เพิ่นสิเมือก็เมือบ่ได้เด้ ลูกน้อยสองคนสิพากันหอบเดินทางได้จั่งใดเนาะ คนหนึ่งก็ยังว่ายากแหละ อันนี้ตั้งว่าสองคนว่า บ่เจ็บบ่ปวด บ่ทรมานแล้ว เสียใจนำเด้อ ว่าซั่น พี่น้องชาวไทย ผู้นี้ก็ว่าเสียใจนำจากไทย ว่าซั่นเด้ เสียใจนำเด้อสาวพรที่เสียหลานไป ว่าซั่น เพิ่นได้จักปีแล้ว เสียใจนำเด้อ ว่าซั่น ว้า มีแต่พี่น้องชาวไทย ตอนนี้พี่น้องชาวไทยกับชาวลาวนี่ ครึ่งต่อครึ่งนี่เข้ามาแสดงความคิดความเห็น แสดงว่า FC ของน้องพร พี่สะใภ้ของตุ่นเอนี่ก็บ่ธรรมดาเด้ คับคาหนาแน่น คอมเมนต์นี่เป็นร้อยๆ เลยนะท่านผู้ชม คนนี้ก็บอกว่าเสียใจนำเด้อ ผู้นี้ก็บอกว่าเสียใจนำ ว่าซั่น ขอให้ไปดีเด้อ อีตนเด้ ว่าซั่น อ้าว เนาะท่านผู้ชม อันนี้คือเรื่องราวข้อมูลข่าวสาร ห่างหายไปเกือบเป็นอาทิตย์แล้ว บ่ได้ไปติดตามข่าวๆ เรื่องราวของเมียของผู้ติดถ้ำ เอื้อยไพร่ของตุ่นเอ มาติดตามข่าวๆ มื้อนี้ก็สัมผัสว่าเป็นข่าวร้าย ซ้ำบ่ได้แม่นข่าวดี ก็ต้องแสดงความเสียใจนำเด้อ น้องพร พี่สะใภ้ของตุ่นเอที่สูญเสียหลานสาวไป และก็บ่ได้ขึ้นไปนำ แต่ข้อยก็หวังว่าเพิ่นก็คงจะโอนเงินไปช่วยเหลือ และกินทงกินทานนำหลานสาวของเพิ่นอยู่ดอกท่านผู้ชมเนาะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก็แล้วกัน ผู้ใดมักก็ให้กดไลค์กดแชร์ ผู้ใดอยากติดตามก็สามารถกดติดตามได้ ที่สำคัญก็บ่ต้องกดข้ามโฆษณา สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี